โอ้ ปลา ปลาค่อใหญ่ โอ้ ลาบปลากูแล้วมื้อแลง โอ้ ปลาค่อใหญ่ บักใหญ่ ผู้สาวไปหลิ้นอ้ายบ่ตอนแลง ของกูเด้อ มึงถามลาวล่ะบ่ กูบ่ได้ถาม งามแบบกู เป็นของกูอยู่แล้ว มึงคิดว่ามึงสิได้บ่ กูนี่งามกว่าหมู่ กูงามกว่าหมู่ มึงว่ามึงงามติ งาม งามกว่าหมู่ งามกว่าหมู่ งามนี่ จะเป็นจั่งใดบ่ผู้สาว ยังดอก มีเจ้าอยู่ข้างๆ ไปนำข่อย แลกจัดหนักจัดเต็ม นั่นแหละเสี่ยว เฮ้ย อีคำพาย มึงกับกูต้องเป็นศัตรูกันตลอดไป อีคำพาย ปัจจุบัน ดาง เปลี่ยนชุดไปโรงเรียน ดาง บ่ เฮาสิไปหาอ้ายคำสง จักหน่อยอีแม่ลาวสิให้นะ กะอย่า เรื่องของลาว คันซั้นเอื้อยแต่งโตไปโรงเรียนกันเลยซะ คำสง อยู่ไสน้อ คำสง อยู่ไสน้อลูก คำสง นั่งเศร้านั่งซึมซะนี่นะ นั่งเศร้าเหงาหงอยนี่เนาะ คือไก่ถืกค้อนนี่ เป็นหยังคือมานั่งซึมนั่งเศร้าอยู่นี่ เป็นหยังบอกน้าสาวหน่อยดู เฮาบ่เข้าใจว่าแม่ของดางน่ะ เป็นหยังคือซังเฮาแท้ เอานี่ซะ น้าสาวสิเล่าความจริงให้ฟัง ทุกอย่างน้าสาวก็มีความผิดอยู่ เข้าใจเรื่องทั้งหมดแล้วบ่หลานเอ้ย โดย เข้าใจแล้ว มันสินัดกูมาหยังเด้เนาะแถวนี้เนาะ บักฝรั่งมึงถ่าแม่อยู่นี่เด้อลูกเด้อ เดี๋ยวกูสิไปเคลียร์กับอีคำเผยก่อน มันมีหยังมันนัดกูไปนี่ มึงนัดกูมาหยัง เรื่องของเฮามันกะดนเดี๋ยวใด ดน แต่กูบ่เคยลืม มึงสิซังกูจนฮอดมื้อตายบ่ คำเผย มึงก็อุกใจ กูก็ทุกข์ใจ ลูกเฮาทั้งสองก็ทุกข์ใจ กูคิดว่าเรื่องกูกับมึงหยุดลงที่เถียงนานี่ซะไป แล้วเฮามาเริ่มต้นใหม่ เพื่อลูกของเฮาทั้งสอง มึงว่าแนวใด กูก็สิพยายามให้มันลืมเรื่องของกูกับมึง คำเผย เฮาไปเริ่มต้นชีวิตใหม่ กินข้าวแลงนำกันไป มิตรภาพสำคัญกว่าเพชรพลอย จงรักษามันเอาไว้ให้ยืนยาว